네, 여러분 안녕하세요, 엔지입니다. 네, 제가 오늘 완전 어메이징, 완전 신기한 걸 가져왔는데요. 신기한 게 아니라 0.15초 영어만 0.15초 영어만 되겠네. 한번 해볼게요. 봐봐. 먼저 이름표를 물에다 넣어가지고 영어로 보세요. D I N N E R 어디 갔어? B O N E B O N E 디너본. 이렇게 치면 어떻게 되는지 아세요? 여러분 놀라지 마세요. 하나 둘 야! 폰인데 이게 된다고? 어머! 디너본. 자, 다시 한번 보여드리겠습니다. D I N N E R B O N E D I N N E R B O N E. 요 맨 처음에 이거 D 무조건 대문자로 해야 돼요. 자, 그러면 이런 애들은 제가 한번 길들여서 한번 타볼게요. 먼저 말 먼저. 잠깐만, 말 써야겠다. 엄마, 다 썼다. 디너본. 자, 안녕. 그리고 지문인가 칼. 자, 한번. 맞다, 당근이 있어야겠네. 당근을 많이 먹이면 애를 쉽게 많이 할 수 있습니다. 자, 좀 마음에 드는 애는 어때 있지? 나는 100만 원 원한다. 100만 넣어. 이 정도면 되겠지? 어머, 너 뭔 체력이 이렇게 없어? 나 너 안 해. 너 할래? 어머, 깜짝이야. 너 탈래. 오, 봐봐, 이렇게 단번에 일을 하죠. 자, 이렇게 된 우리 아가를 와, 타줬어. 여러분, 동물학대 아닙니다. 동물학대 아니에요. 동물학대라고 올리지 마세요. 아닙니다. 동물학대 아니에요. 동물학대가 아니라고요. 자, 봐봐. 이건 동물학대 아니야. 동물학대 아니라 동물학대라고 학교만 해봐라. 자, 먼저 두 칸 올라가 보겠습니다. 자, 두 칸 한번 올라가 볼게. 이야! 뭐라? 잠깐만요. 두 칸 올라가 볼게. 자, 한번 해보겠습니다. 이게 와. 여보, 동물학대 아니에요. 동물학대 아니에요. 야, 근데 좀 애가 불쌍한 게 봐봐. 뒤로 올 때 얘가 엄청 불편하게 하네. 봐봐. 머리 엄청 아프겠다. 자, 이제 3단을 한번 해보겠습니다. 3단! 이 수대. 샷! 헛! 디너본이라고 써야 돼요. 이름표에 한글로 쓰면 안 됩니다. 디너본. 아치. 디너본. 아, 왜 이렇게 안 돼? 디너본. 아이씨, 안 해. 너 왜 이래? 자, 이번에는 돼지를 한번 타보겠습니다. 자, 돼지 디너본. 안녕, 돼지야. 돼지 안녕. 돼지야 안녕. 자, 돼지. 귀여워 얘. 너무 귀엽다 얘. 당근 낚시대가 해야겠죠? 당근 낚시대. 강화?
자, 그럼 이렇게 해가지고 어머, 얘 너무 불쌍해. 자, 제가 엄청나게 웃긴 거 보여드리겠습니다. 잠깐만, 안녕. 자, 여러분, 이걸 보세요. 애들, 자, 어떻게 했냐면 이거 울타리 묶었거든요. 뒤집은 채로 이거 다 묶여가지고 이렇게. 여보, 동물학대 아니라고 했죠? 동물학대 아니야. 자, 먼저 이 소를 감상해버리겠습니다. 정말 간절한 눈빛이군요. 이 닭을 보세요. 거꾸로 날고 있는 걸 보니 엄청 기분이 좋아 있는 것 같아요. 이 양은 막 비트 댄스를 추고 있군요. 이 말은 엄청 좋아하나며 막 뛰고 있어요. 이 돼지는 그냥 그러니. 이 토끼는 엄청 좋아하나 본데요? 이 토끼 좀 불쌍하다. 엄마 살려주세요. 와우. 자, 거기 채팅창에 보면 귀여워. 안녕하세요. 가자. 안녕하세요. 저는 엔젤이라고 해요. 자, 디너본. 안녕하세요. 저는 귀염둥이 엔젤이라고 해요. 이 닭은 뭐야? 얘 뭐야? 야, 너만 혼자 살기냐? 나 정말 못된 닭이었군. 자, 이런 동물 외에도 몬스터들도 됩니다. 자, 한번 보여드릴게요. 여기 마을 주민, 그리고 옷을 내기는 다 되는 거 알고, 크리퍼, 얘네들도 돼요. 엔더맨, 좀벌레, 스켈라톤, 위더 여기 야생동물, 슬라임, 거미. 이 정도만 보여드릴게요. 먼저 거미. 맞다, 디너본. 나 왜 이걸 꺼냈지? 아이고, 정신없다. 나 까먹었다. 잠깐만. 이거 맞나? 이거 맞다. 이거 맞아. 자, 거미? 빡! 야, 거미 어떻게 보면 뒤집은 거 같지가 않다. 얘는 그냥 보다시피 별 차이가 없어. 다 야생동물. 나는 지지코드인 줄 알았어. 여러분, 제가 신기한 거 한번 보여드릴게요. 자, 먼저 여기 물을 막 설치해. 엔더맨이 이거 뭐야? 보트를 타면 엄청 이상하다. 제가 한 방법은요, 이렇게요. 이렇게 하고 나서 엔더맨아 여기 있지. 그리고 여기 보트 어딨어? 보트를 여기다 놔까 알아. 이렇게 했어. 자, 이렇게 딱 탔죠? 아니요. 이 상태에서 디너본을 해봐야지. 아, 또 없네. 디너본 또 만들자. DINNER 어딨어? BONE. 뭐야? 깜짝아. 자, 여기 탄 애를. 어머. 해. 해. 얘는 순간이동해도 다시 돌아오나 말할 수 없게. 내가 널 위해서 바깥 구경을 시켜줄게. 뒤에 있지?
가자. 가자. 깜짝아, 너 죽은 줄 알았다. 근데 비가 오면 엔더맨 다 죽습니다. 아, 너 아는 줄. 못 나가. 자, 이렇게 되고요. 여러분도 한번 해보세요. 자, 잠깐만. 그냥 몬스터 해도 되나? 요거 딱 되지. 요거 이렇게 하면 안 되겠지? D-I-N-E-R-B-O-N 여러분 0.15.0이 아니어도 이렇게 해보세요. 근데 될지 안 될지 저는 장담은 못합니다. 자, 그러면 다음에 더 재밌는 게임으로 찾아뵐게요. 그럼 안녕.